은은하게 퍼지는 고소한 향 부드럽고 진한 우유 카레 지금부터 딱 1분 30초면 완성. 오늘의 주인공은 이 카레 가루. 돼지고기, 감자, 당근, 양파, 새송이버섯 그리고 고소함의 비법. 우유와 버터까지. 먼저 돼지고기에 후추 톡톡. 자박하게 우유를 부어 15분 재워주세요. 잡내 제거에 최고랍니다. 그 사이 감자, 양파, 당근, 버섯을 먹기 좋은 크기로 썰어줍니다. 이제 냄비에 버터 1스푼, 마늘 1스푼, 양파를 넣고 볶아주면 고소한 향이 입맛 자극 제대로. 양파 향이 올라오면 고기와 우유를 통째로 투하. 고기의 색이 변할 때까지 익혀줍니다. 이제 감자와 당근 투입. 감자가 반쯤 익을 때까지 볶아주세요. 남은 우유와 버섯 그리고 오늘의 주인공 카레가루 투하. 덩어리 지지 않게 잘 저어주세요. 마무리로 후추 톡톡. 한 그릇 가득 담아내면 고소하고 부드러운 우유 카레 완성. 오늘 저녁 따뜻한 카레 한 그릇. 어떠세요? 간단하지만 깊은 맛. 이거 밥도둑이에요.